ఏమైంది తల్లి అసలు? ఎప్పుడైంది పెళ్లి? ఏం జరిగింది? 3 నెలలు అయిపోయింది. 3 నెలలు. 3 నెలలు అయిపోయింది చేసుకున్నాడు. పోలీస్ స్టేషన్ కి వచ్చారు ఇక్కడ వాళ్ళకు మునిపేటకు తొలకపోమ్మన్న. వాళ్ళ అన్న వచ్చిండు, వాళ్ళ తమ్ముడు, వాళ్ళ అమ్మ అందరు వచ్చిండ్రు. మీ పిల్లలు మీరు తీసుకొని పోండి, ₹1,00,000 అయినా పెట్టిస్తాయా అన్న అప్పు తెచ్చా అన్న అంటే ఆ పిల్ల అన్నది నేను పోతే చచ్చిపోతా, నేను రానన్నది. రానంటే పోలీసులు కాగితాలు రాసుకుని ఇట్లా ఫోటోలు దించుకున్నారు. ఇక వాళ్ళింటికి వాళ్ళు పోయిన వీళ్ళు ఇక్కడ వచ్చి రూమ్ తీసుకొని ఉన్నారు వాళ్ళ భూలుకు. ఇక నేతరచ్చాలు అన్న చంపిండి అని ఆ పిల్లనే ఫోన్ చేసింది. అమ్మాయి మీకు ఫోన్ చేసి చెప్పింది? అమ్మాయి చెప్పింది. అమ్మాయి మీకు ముందు తెలుసా? పెళ్ళవక ముందు నుంచి తెలియదు. వాళ్ళిద్దరికి ఎలా పరిచయం ఉంది? చదువుకున్న ఒక దగ్గర చదువుకున్నారు. మరి పెళ్లి చేసుకుంటానని మీతో ఎప్పుడు చెప్పారు? చేసేసుకున్నాక చెప్పారా? అది చేసుకోక ముందే ఇంటికి వచ్చి నా కొడుకు నన్ను పూల పనులు అని అన్న కొట్టిండంట. కొడితే నా పూల పనులు ఉన్నాయి నన్ను కొట్టిండని అంటే ఏమన్నా చేసుకొని నా దగ్గర నా కొడుకు ఏడిచిండు. ఏడిస్తే బట్టలను తీసుకొని ఇంటికి రాబెట్ట వద్దు వాళ్ళకి కాని తామసం ఉన్నదంటే నా కొడుకు బట్టలను చదువుకొని ఇంటికి వచ్చిండు. ఇంటికి వచ్చినాక జర ఎవరికైనా బాధ ఉంటుంది కదా కలిసి ఏడిచిండు. ఇంటికి ఏడుస్తాం నెలల పెళ్లి చేస్తా కొడుకు అని చెప్పినాక 9 అవుతుంది మా అప్పటికి బాలనగర్కి రామచంద్రపురంకి వచ్చింది. అది వచ్చి నా కొడుకు ఫోన్ చేసింది వస్తావా గాడి కింద పడిచి వస్తాను. గాడి కింద పడిచి వస్తే మన ఇల్లు ఆరిపోతుంది కొడుకు అని ఆ చీకట్లు మళ్ళీ పండించి తోలిచ్చినాక పెళ్లి చేసుకున్నారు. పెళ్లి చేసుకొని 2 నెలలు 3 ఇట్లా పడ్డది. అవుతుందన్న అన్న దాన్ని అయితే చంపేసాడు. పెళ్ళైన రోజు తెలుసా మీకు? పెళ్లి చేసుకున్నది ఎక్కడ తెలుసా? ఎక్కడ దేవుని కాడ చేసుకున్నారు మాకు తెలియదు. ఆర్య సమాజంలో చేసుకున్నారంట. అప్పుడు చెప్పలేదా మీకు ఫోన్ చేసి పెళ్లి చేసుకోలేదు? ఎప్పుడు తెలిసింది మీకు పెళ్లి చేసుకున్నారని? 15 రోజులకు. 15 రోజులకి మీ ఇంటికి వచ్చారా? రాలేదు. పోలీస్ స్టేషన్ కి వచ్చి మోనపేట పోలీస్ స్టేషన్ పెళ్లి చేసుకున్న సందర్భంగా మా ఇంటికి రాలేదు. మిమ్మల్ని అక్కడ పిలిపించారు పోలీస్ స్టేషన్ కి? పిలిపిస్తే వచ్చినాము. వాళ్ళ అన్న వాళ్ళ అమ్మ వాళ్ళ అన్నదమ్ములు అందరూ వచ్చిండ్రు. ఏం మాట్లాడారు మీతో స్టేషన్ లో? మాతో ఏం మాట్లాడాలని పిల్లన భయన వాళ్ళకి మేము కూడా 4 సంవత్సరాలు నేను ఆయన చేసుకుంటా సారు, నేను చేసుకుని పోతే చచ్చిపోతా అన్నది. అన్నప్పుడు ఇదేమంటారు నాగరాజు అంటే సార్ అవి చేసుకుంటా నేను చేసుకుంటా నా కొడుకు చెప్పిండు. మమ్మల్ని మరి ఇట్లా అంటారు అంటే మా కాంతాంశం ఉన్న సార్ అంటే నీ కొడుకు జీవనప్పుడు నువ్వు అట్లా అనొద్దమ్మా ఈ 10% జరుగుతున్నది అనాలి అంటే సరే సార్ అని కొంచెం భయాన్ని వరకిన. వాళ్ళ అన్నకు వాళ్ళ చెల్లెలకి వాళ్ళ తమ్మునికి 4 పెట్టి పోడదించుకున్నారు ఆడ మునిపేట్ల. దిగి మంచిగా పోయినరు, కుషిలో పోయినరు. ఆట వాళ్ళు కాడ కట్టుకొని వచ్చి వాళ్ళు పోయినరు. కానీ రాత్రి పని చేసిండు వాళ్ళ అన్న. ఎన్ని నెలలు అయింది పెళ్ళయి? 3 నెలలు. 3 నెలలు 2 నెలలు 3 ఇట్లా పడ్డది. మీ ఇంటికి తీసుకొచ్చారా? తీసుకురాలి. కానీ ఆడబిట్ట పెళ్ళి వేసారు మా ఇంటికి తీసుకురాలి. ఇక్కడే కొడుకు బిడ్డ రాలేదు. మీరు ఎక్కడ ఉంటారు? మరుపల్లి స్టేషన్ మరుపల్లిలో ఉంటారు మీరు, వికారాబాద్ లో. మీరు అప్పటి నుంచి మళ్ళీ మీ దగ్గరికి రాలేదా? పెళ్ళయ్యాక ఎక్కడ వైజాగ్ దగ్గరికి వెళ్ళారు అని అంటున్నారు, నిజమేనా? చేసుకున్నాక 15 రోజులు పోయినరంట. 15 రోజులు భయం. మళ్ళీ ఆడికెళ్ళి మా ఆడవిల్ల కొడుకుంటాడు ఇక్కడ. ఇప్పుడు స్టేషన్ లో మాట్లాడుకున్నారు కదమ్మా, ఇప్పుడు అమ్మాయి ఇష్టమని వచ్చేసింది. వచ్చింది అన్ని ఫోన్లలో నింపి పెట్టినాయి. మళ్ళీ తురుకోళ్ళని తొలకొచ్చి మా పైసలు అయితే ఇస్తారంట పోయిన బిడ్డ. తురుకోళ్ళు చెప్తా నేను పోనా అన్నది. నేను సస్తిద్దరం చస్తాం, బతుకుద్దరం బతుకుతాము ఫోన్ అన్నది. ఫోన్ అన్ని మంచిగా రాళ్ళు, 2 కుషీలు రాళ్ళు మగలు. అదని అతను ఫోన్ చేసి నాగరాజుని చంపిండి ఇట్లా రమదేవి అని మా బిడ్డకు ఫోన్ చేసి చెప్పింది. మా అన్న చంపిండి అని చెప్పి. మీరు చివరికి ఎప్పుడు మాట్లాడారు మీ అబ్బాయితో? మేము మొన్న 3 దినాలు మాట్లాడక. ఏమని మాట్లాడి చెప్పాడా? భయం ఉందని ఏమన్నా? ఏం చెప్పలేడు. మంచిగా ఉన్నావేమంటే మంచిగా ఉన్న కొడుకు, నేను మంచిగా ఉన్నావంటే మంచిగా ఇంతే ముచ్చట. మీరు చూసి ఎన్నాళ్ళు అయింది మీ అబ్బాయిని? ఇప్పుడు 3 నెలలు. 3 నెలల నుంచి చూడలేదు? అప్పటి నుంచి రాలేడు. అక్కడ గూలుకు దాని చుట్టాలు ఉన్నారు గూలుకు, అక్కడ రాలేము. మా కొడుకు మరపల్లికి ఇక్కడికి మేము రాలేము. ఒకటే ఊరా ఆ అమ్మాయిది అబ్బాయిది? దాంతో గణపురం అక్కడ ఎక్కన్నాం. అదేమో మరపల్లి. ఇక్కడ చదువుకున్నట్లు కూడుకొని చేసుకున్నాను. మరి అప్పుడు చెప్పినప్పుడు ఎప్పుడైనా ఈ 3 నెలల్లో ఫోన్ చేసి వాళ్ళంటే భయం వేస్తుంది, ఇలా వెంటబడతారేమో? ఫోన్ పెట్టి చేయలేదంటే పిల్ల బిడ్డ మాట్లాడింది. తిన్నా వస్తామా మంచిగా ఉన్నావు వస్తామా అంటే తిన్నాం బిడ్డ నేను మంచిగా ఉన్నావా అన్న. నమ్మలు ఫోన్ చేస్తున్నారా అన్న క్వశ్చన్ రా చెప్పింది. అన్ని మంచిగా మాట్లాడింది పిల్ల. అమ్మాయి మీతో మాట్లాడుతుందా? మాట్లాడింది. రాత్రి ఫోన్ అదే చేసింది. నాగరాజుకు మీ అన్న చంపిండు రమదేవి అని మా బిడ్డకు ఫోన్ చేసి చెప్తే మేము మొత్తుకుంటేనే మాకే. అప్పుడే హడావిడ బయలుదేరి వచ్చారా? ఇంకా 1-2 అయింది కష్టాల కల్లా మాకు. కారు కట్టుకొని ఆడ జాతర లెక్క మళ్ళీ నిండి రేడ్సడుకో కష్టాల కల్లా 5 అయింది. ఇవన్నీ జరిగిపోయినాయి. మాకు వాడు కావాలంతే. దేవుడా ఏం చెప్తావు తల్లి? ఇప్పుడు ఏం అనడానికి లేదు, నీ కడుపుకోతే మిగిలింది కదా. ఆయన చంపింది దాకినా
ఆడికి రావాలి. ఆ అబ్బాయిని చూసారా స్టేషన్ లో తప్ప మళ్ళీ ఎప్పుడన్నా చూసారా? చూసిన మనకి ఆ రోజు స్టేషన్ లో చూసారు, మళ్ళీ ఎప్పుడన్నా చూసారా? అది అలా చెల్లెల వరకు వస్తుంది, చెల్లెలు పైన వాళ్ళకు తన్నది. నేను ఫోన్ చేసింది ఆమెనే, మా అన్ననే చంపిండా చెప్పింది అది. దాని దిక్కేం తప్పు మీతో ఎప్పుడు మాట్లాడలేదా వాళ్ళ కుటుంబ సభ్యులు ఎవరు? మాట్లాడలేదు. ఎవరు? పిల్లనే మాట్లాడుతుండే, మా కొడుకే మాట్లాడుతుండే. మీ కొడుకుతో మాట్లాడే వాళ్ళ ముందుగా మాట్లాడుతుండ్రంట, ఇంటికి తొలకపోతుండ్రంట, తాగుతుండ్రంట, తింటుండ్రంట. పిల్లవక ముందు అందరు కూర్చొని తింటున్నట్టు తాగుతుండ్రంట. నరం ఇట్లా చేసిండు. వాళ్ళ అన్న కూడా పరిచయమే, అందరు ఫ్రెండ్స్ లాగే ఉండేవాళ్ళు. ఆ ఇంటికి పోయి తిన్నాడు, తాగిండు, తిని తొలకపోయిండ్రు, అన్ని చేసిండ్రు. ఇప్పుడు పానం తీసిండు రాత్రి. కొడుకు ఎంత వయసు మీ అబ్బాయికి? 26 ఉంటుంది, 27 ఉంటుంది. 26 ఏళ్ళు, 25. ముడితే మాసిపోయేటట్టున్నాడు కొడుక. అంత బాధ తల్లి, మీ కష్టం ఎవరికి రావద్దు. ఎంతమంది పిల్లలు? ఒక్కడేనే అమ్మా, ఈ మొక్కతి కాడొక్కడే. దేవుడా, మీ వారు ఏం చేస్తారమ్మా? ఉన్న రోజు కూలి పని చేసుకుంటాము, భూమి లేదు, ఇల్లు లేదు, పోతే కష్టం లేకపోతే లేదు. మరి మీరు చెప్పలేదా ఇలా ఎందుకమ్మా గొడవలు అవుతాయేమో వద్దులే అని? చెప్పినాము, పోలీసు వాళ్ళు వీళ్ళు చెప్పిండ్రు, కానీ అదేం లేదు. మేము కూరుకున్నాం, మేము చేసుకుంటాం అన్నది. వాళ్ళని వీళ్ళని చూస్తుంటేనే భయం వేస్తుంది. మన ఇంట్లో జరిగితే ఇంకెంత బాధ. దేవుడా, ఏం చెప్తావు తల్లి? అది నన్ను లేదు, మస్తు మనం 1,00,000 రూపాయలు అయితే విటిస్తా పో అన్న అంటే విటి నాకు వద్దు అన్నది. సస్తా కదా వస్తాం, బస్తా కదా బస్తాం అన్నది. కానీ అలా బడకవే చేసిండు. గదులేం తప్పు లేదు. ఆ అమ్మాయి ఏం చేస్తుంది? దేవా.